특정 결과는 한 3가지 정도를 볼게요. 인서션 로스 봐야겠죠. 네, 그리고 리턴 로스 S11 그리고 도메인을 바꿔서 값을 바꿔서 VSWR 값으로 한번 변환해서 보도록 하고요. 그리고 이제 한 가지 마지막으로 리턴 로스 혹은 VSWR을 좌우하는 이제 임피던스의 변화가 어떤지 TDR로 해서 그 것들을 또 살펴보도록 크로스 체크를 해보도록 하겠습니다. 예, 제가 2개의 소프트웨어를 띄워놨습니다. 이제 한 가지가 디임베딩 소프트웨어, 인시추 디임베딩 ISD라고 하는 디임베딩 소프트웨어고요. 우선 여기에 저희가 네트워크 애널라이저에서 측정을 한 S 파라미터 파일, 터치스톤 파일이죠. 그 이제 파일을 불러오도록 하겠습니다. 예, 우선 2x 수루의 S 파라미터 파일, 이 2x 수루는 S2P라고 해서 투포트 파일이고요. 그리고 픽스처 그리고 DOT 그 픽스처가 쭉 연결된 형태인 이 전체 측정 파일은 이제 4포트로 측정했습니다. 그래서 S4P 파일입니다. 첫 번째로는 테스트 쿠폰의 2x 수루를 이용을 할 거고요. 이 2x 수루를 불러옵니다. 그리고 여기는 이제 전체 측정한 파일을 불러오고요. 2x 수루의 S 파라미터 한번 퀄리티를 봐볼게요. 2x 수루는 네, 이 정도 퀄리티가 나옵니다. 그렇죠? 공진 크게 보이지 않고요. 리턴 로스와 인서션 로스의 크로스 현상, 우리가 측정한 대역봉 내에서 발생하지 않습니다. 양호한 것을 알 수가 있어요. 전체 파형의 S 파라메타를 각각 경로별로 해서 또 보게 되면 이렇게 4개 경로에 대해서 각각 보여지는데, 리턴 로스 파란색이죠. 한 뭐 20dB, 뭐 10dB 정도 나오고 있고, 인서션 로스 확대해 보면 한 마이너스 2dB 정도까지 지금 나오고 있습니다. 근데 이 인서션 로스는 지금 이제 픽스처, 즉 PCB가 양쪽에 포함되어 있기 때문에 디임베딩 후에 DOT는 이보다는 이제 많이 좋아지겠죠. 예, 2가지의 파일을 이제 불러온 후에 바로 디임베딩을 실행을 시킵니다. 예, 디임베딩이 되고 나서 예, DOT는 인서션 로스는 전체 20GHz 대역 이내에서 0.4dB가 채 되지를 않습니다. 그래서 보시는 것과 같이 이런 작은 커넥터가 이 검정색이 리턴 로스죠. 리턴 로스가 지금 마이너스 20dB 이하로 좀 양호합니다. 양호하기 때문에 인서션 로스는 작은 커넥터이기 때문에 좋을 수밖에 없죠. 네, 그런 보신 것이고, 잠시 후에 또 좀 이 결과를 놓고서 우리가 좀 비교를 해보도록 하겠습니다. 네, 지금 디임베딩을 하게 되면 가운데 DOT와 그리고 왼쪽 픽스처, 오른쪽 픽스처로 3등분을 해서 이제 S 파라미터를 각각 생성을 합니다. 그래서 이것은 그냥 ISD로 한 것이고요. 제가 한 번 디임베딩을 더 해볼 건데, 이번엔 임피던스 코렉션 기능을 이제 끄고, 그러니까 이 방식이 전통적인 다이렉트 디임베딩 방식입니다. 그래서 2x 수루가
테스트 픽스처의 1x 수로를 다이렉트로 대체하는 이제 이런 방식이에요. 차이를 한번 비교를 해보기 위해서 이 방식으로 또 인베딩을 한번 해보겠습니다. 네, 디인베딩이 다 되었고요. 마찬가지로 이제 인서션 로스가 굉장히 작게 되어 있는데 이제 자세한 거는 우리가 비교하면서 다시 보도록 하고요. 지금 요 DOT는 no ISD라고 할게요. ISD라는 의미 자체가 임피던스 코렉션 이라고 하는 이제 의미와 이제 같은 이제 의미니까요. 네, 이번에 이제 플로팅을 해서 우리가 각 파일들을 한번 보도록 하죠. 먼저 ISD 즉 임피던스 코렉션 방식을 사용한 인서션 로스 S21과 임피던스 코렉션을 하지 않은 다이렉트 빼기 방식의 인서션 로스를 비교를 해보겠습니다. 네, 각 트레이스들이 이제 특성이 다른데 로스 차이는 사실 그렇게 크지는 않을 거예요. 로스는 이제 보다는 이제 트레이스들의 임피던스의 차이가 더 클 겁니다. 인서션 로스는 파란색이 이제 아예 그 ISD 방식이고요. 이제 빨간색이 그 다이렉트 디임베딩 방식입니다. 보시는 것과 같이 요 2GHz에 살짝 한 0.1dB 정도 채 안 되는 0.05dB 정도 되는 공진이 살짝 눈에 보이고 그 뒤로 전반적으로 보면은 전체적으로 지금 0.3dB, 마이너스 0.3dB도 이제 안 됩니다. 이제 그런 가운데 이 다이렉트 디임베딩 방식에서는 조금 더 이제 파형이 약간 더 공진이 있어 보이는 이제 그런 현상이 있고, 임피던스 코렉션 방식, ISD 방식은 그보다는 훨씬 이제 조금 더 안정된 그런 인서션 로스 이제 파형을 볼 수가 있습니다. 리턴 로스를 비교를 해볼게요. 이게 같은 S11을 비교를 해보면 이 리턴 로스는 차이가 좀 나네요. 자, 파란색인 임피던스 코렉션 ISD 방식, 빨간색은 다이렉트 인베딩 방식. 네, 리턴 로스는 이제 차이가 좀 많이 보입니다. 그죠? 그래서 이 ISD 방식이 더 좋은 리턴 로스를 보여주고 있고, 이 짧은 커넥터이기 때문에, 짧기 때문에 이런, 리턴 로스는 보통 이 정도 대역이라면은 이 ISD 방식처럼 큰 산을 하나 그리는 게 맞습니다. 그죠? 네, 이렇게 오르락 내리락 하는 골짜기와 산이 있다는 얘기는 뭔가 반사가 어느 정도 거리에서 서로 반사가 주고받는 이런 현상이 있다는 거예요. 짧은 커넥터를 생각을 할 때는 좀 비정상이죠. 그래서 ISD 방식이 조금 더 우리가 예상하는 리턴 로스의 파형과 가깝다. 이렇게 볼 수가 있고요. 네, 이번에는 이 리턴 로스를 VSWR로 도메인을 바꿔서 보도록 하겠습니다. 네, 그 빨간색인 그 다이렉트 디임베딩 방식에서는 VSWR에서 비정상적인 이런 피크들이 지금 올라가는 걸 볼 수가 있습니다. 네, 뭔가 문제가 있다는 거예요. 반면에 ISD 방식에서는 깨끗한, 그래서 12GHz에서 1.15, 최대가 16GHz에서도 한 1.178죠.
1.1.8 정도의 1.2도 안 되는 이런 매우 좋은 VSWR 특성을 우리가 측정을 할 수가 있습니다. 네, 이런 VSWR 혹은 리턴 로스의 차이가 어디서 발생을 했을까를 이제 원인을 보는 것이 우리가 TDR이죠. TDR 임피던스 플롯을 통해서 보도록 하겠습니다. 먼저 No ISD, 즉 다이렉트 디임베딩 방식에서 우리가 20GHz까지 했으니까 라이징 타임은 한 요 정도 하면 되겠습니다. 네, 일단 비교를 일단 해보고요. 우선은 컨버팅을 먼저 해볼게요. 그리고 ISD 방식 또 TDR로 컨버팅을 해 놓고서요. 이건 이제 플롯에서 비교를 해볼게요. ISD 방식, No ISD 방식. 네, 그래서 완노한 임피던스를 비교를 해보면요. 예, 이제 좀 의미 있는 차이가 보일 겁니다. 우선 이 부분을 확대를 좀 해서요. 네, 우선 여기가 시간 0초입니다. 0초란 얘기는 여기서부터 DUT란 얘기죠. 즉 여기서부터 커넥터란 얘기입니다. 그래서 파란색 ISD 방식에서는 커넥터가 여기서부터 시작해서 임피던스가 한 48.5까지 다운되는, 네, 이 정도 임피던스니까 VSWR도 굉장히 좋게 나왔겠죠. 그래서 DUT를 우리가 깔끔하게, 이것이 DUT의 TDR 플롯으로 바로 이해가 되고요. 이제 그런데 빨간색 No ISD 방식에서는 시간 0초가 여기니까요. 요 뒤가 DUT인 것은 맞는데, 그런데 DUT가 있기 이전에 네, 큰 뭔가가 임피던스가 변화되는 뭔가가 있습니다. 이런 것을 우리가 전문 용어로 코잘리티 에러라고 하는 거죠. 그래서 DUT가 시작하지도 않았는데 데이터가 있는 이제 이런 에러 현상입니다. 그래서 이런 부분들 때문에 리턴 로스도 이상하게 됐고 VSWR도 이상하게 되는 이제 이런 것입니다. 그래서 특히 이런 작은 DUT를 측정을 할 때는 디임베딩이 매우 중요한 이제 그런 것을 보실 수가 있습니다.